안녕하세요, 시약초 구독자 여러분. 여러분의 단골 약사 김정은 약사입니다. 자, 한루가 지나서인지 이제 제법 공기가 선선해지고 차가워졌는데요. 본격적으로 가을에 들어가면서 아침 저녁으로 차가운 바람이 불고 또 일교차가 커지는 전형적인 환절기 날씨를 보이고 있습니다. 환절기가 되면 목이 간지럽고 기침이 시작돼서 약국을 찾으시는 분들 많으신데요. 오늘은 기침으로 불편함을 느끼고 계신 분들에게 도움이 될 만한 정보 가지고 왔습니다. 자, 오늘의 약질시 시작해 볼게요. 이 환절기에 유독 주변에 기침하시는 분들이 늘어납니다. 사실 이 기침은 몸의 방어 기전 중 하나로 기도에 있는 이물질이나 병원균을 밖으로 배출하기 위한 우리 몸의 자연스러운 현상 중 하나죠. 자, 하지만 이 기침이 심해지게 되면 가슴도 아프고 오히려 기관지도 더 상할 수 있고요. 수면이나 일상생활도 방해를 받을 수 있어서 관리가 필요합니다. 자, 우리 보통 기침이 나면 감기를 가장 먼저 의심하시죠? 그렇지만 이 기침 증상의 원인이 단순 감기가 아닌 경우도 있습니다. 이 감기에 의한 기침은 보통 3주를 넘지 않고요. 이 경우에 따라서도 8주까지는 갈 수 있습니다. 그런데 이 8주 이상 기침이 계속되는 경우라면 이때부터는 만성 기침으로 분류를 하게 되는데요. 이 만성 기침의 원인은 감기에 의한 합병증뿐만이 아니라 폐렴, 천식, 폐기종, 결핵, 그리고 역류성 인후두염 등의 질환을 의심해 볼 수도 있습니다. 따라서 이 기침이 오래 지속된다고 하면요, 그냥 몸이 허해졌나 보다 하면서 기침 가래약이나 배도라지 같은 이 목에 좋다는 음식들로만 버티지 마시고 2달 넘게 지속되고 있다면 꼭 병원을 방문해서 원인을 확인해 보세요. 자, 일반적으로 약국에서 기침에 쓰이는 약들은 진해거담제라고 합니다. 이 기침을 멈추게 하는 진해제와 가래를 없애는 거담제인데요. 이 각각이 따로 나와 있기도 하지만 보통 가래가 있는 경우 이 가래를 배출하기 위해서 기침도 동반되기 때문에요. 이 기침 가래에 동시에 사용되는 진해거담제로 활용되죠. 이 대표적인 진해제는요, 덱스트로메토르판, 노스카핀, 메틸에페드린 성분이 있습니다. 자, 일반적으로 감기약이나 목감기약에 많이 사용되는 성분인데요. 이 진해제를 복용할 때는 꼭 먼저 확인해야 할 사항이 있습니다. 바로 가래의 유무인데요. 이 가래를 동반하는 습성 기침에서는 이 기침을 멈추는 진해제만 사용되는 경우 하기도에서 배출되지 않은 분비물들이 축적되면서 이 2차 세균 감염이나 기도 폐쇄액 등의 문제점을 유발할 수 있어요. 그래서 이 원칙적으로는 가래가 많이 끓는 기침이라면 진해제의 사용은 좀 피하고 가래 배출을 원활하게 해주는 거담제를 우선적으로 고려하시는 것이 좋습니다. 자, 일반적으로 약국에서 접할 수 있는 기침 가래약은 진해제와 거담제가 함께 들어가 있는 경우가 많죠. 각 성분별로도 주의할 점이 있는데요. 이 덱스트로메토르판 성분은 천식 환자는 복용해서는 안 되고요. 알코올, 항히스타민제, 그리고 신경정신과 약물들과 상호작용이 있을 수 있어서 확인이 필요합니다. 메틸에페드린 성분의 진해제를 함유하고 있다면 이 성분들은 교감신경 흥분작용에 의해서 두근거리거나 잠이 안 올 수 있어요. 따라서 평소에도 좀 불면증이 있으시거나 심장질환이 있는 경우라면 피하는 것이 좋겠죠. 또 소청룡탕, 갈근탕과 같이 감기 증상에 사용되는 한방약제 중에서 마황이 들어간 약제와는 함께 복용하시게 되면 이 두근거림, 불면증 이런 부작용이 더 심해질 수 있으니까 주의가 필요합니다. 가래를 삭혀주는 약이라고 많이 표현하시는 거담제는요, 이 삭힌다는 표현 때문에 왠지 가래를 녹이거나 어떻게 없애버리는 약으로 많이 생각하시지만 원래는 가래의 점도를 좀 낮춰서 가래 배출을 도와주는 약입니다. 그래서 이 구아이페네신, 카르보시스테인, 아세틸시스테인, 브로맥신, 소브레롤, 암브록솔 등의 성분이 있는데 이런 거담제를 먹고 가래가 더 많아졌다고 하시는 경우가 있어요. 그래서 대부분은 이 가래가 밖으로 배출되는 과정 중에 좀 놀라신 경우가 많습니다. 거담제를 복용하면 초기에 일시적으로 가래량이 늘어나는 것처럼 보일 수 있다는 점도 참고하시면 좋겠네요. 우리가 콧물약으로 잘 알고 있는 항히스타민제도요, 이 기침 가래 완화를 위해 사용되기도 합니다. 성분 자체가 이 기관지를 이완하고 기침 중추에 작용해서 기침이 덜 나도록 하는 작용이 있기도 하고요. 이 코와 같은 점액 분비물이 뒤로 넘어가서 나오는 후비루로 인한 기침일 때도 도움이 될 수 있어서입니다. 그래서 나 콧물은 안 나는데 왜 항히스타민제가? 하고 놀라실 필요는 없겠죠?
또 이 한약 제제로 이루어진 제품들도 기침에 많이 활용되죠. 일반적으로 가장 많이 활용되는 것은 맹문동탕입니다. 이 목이 건조하면서 간질거리고 맑은 가래가 끈끈하게 붙은 느낌 때문에 잔기침이 나는 경우에 효과적인데요. 그 외에도 증상에 따라서는 삼소음, 청상보아환, 청패탕, 시암탕, 소청룡탕 등의 한약 제제가 사용되기도 합니다. 진해제 중 일부와 항히스타민제는요, 졸음을 유발할 수 있습니다. 따라서 이 기침약을 복용하는 동안 자동차 운전 또는 기계류의 조작은 피하시는 것이 좋겠죠. 또 이 복용하는 동안 진한 황록색의 가래가 나오거나 38.5도 이상의 열이 나는 경우, 또 체중이 감소하거나 피가 섞인 가래가 나타나는 경우라면 이 약으로만 버티시기보단 즉시 병원을 방문해서 진료를 받아야 합니다. 일부 거담제들은 이 입을 마르게 할 수도 있고 또 우리 수분이 부족하면 가래가 더 끈적여질 수 있죠. 그리고 이 기관지 점막이 건조하면 치료 효과도 떨어질 수 있으니까요. 기침 가래 증상이 있다면 물을 많이 마시는 게 좋습니다. 그리고 이 기관지를 자극하는 맵거나 가루로 된 음식류는 좀 피하시는 것이 좋겠죠. 약국에 정말 많은 종류의 기침약이 있지만 여러분이 어떻게 사용하느냐에 따라 기침을 떨쳐낼 수도 있고 계속 안고 갈 수도 있습니다. 여러분 동네의 단골 약사님과 상의하셔서 현재 증상에 맞는 기침약 잘 골라서 사용해주세요. 그럼 이번 가을은 기침 걱정 없이 건강한 가을 보내시길 기원하겠습니다. 그럼 저는 다음 시간에 돌아올게요. 안녕!